ফজর থাকি মাগরিব পর্যন্ত কাম করতে করতে আমার জীবনটা একবারে চেনা চেনা। চাচারে কইলাম বুলে মানুষে জুড়া করে, ও আমার কষ্ট অই যায়। কিতা বেটা মদরিছ? এ মদরিছ। যা, যা। কিতা কররে? কাম কররে নি? অত কাম কররাম। বালা করি পরিষ্কার কর, বালা করি কর। আস্তা সকাল থাকি তো আমিও পরিষ্কার কররাম বাড়িরে। বালা রে বা, বালা কর দে বা, কষ্ট মষ্ট করি করিলা। আর খবরদার অইতে আমার তো ফুয়া আইও। ভাই কিতা আইরা নি? অয়, আইরা। কুনদিন আইরা তাইন? অত তো টিকেট টুকেট করি লইছি। বউত কষ্টে রে বেটা। করোনার মাঝে আমার ফুয়ায় টিকেট জোগাড় করছে, 1.5 লাখ টেকা টিকেট, 1.5 লাখ টেকা। তে যাও, কিতা করমু? তে বালা করি পরিষ্কার করি, এক কাম কর। ঘর ঘর আমার তো কর। ও বাড়ি আইতে আমি এখন কাম করি আইতে, আয় আমার লগে। না, পরে করবে রে বা তো। আয় আমার লগে, আমার দরকার আছে, আয়। বয়স আমার বেশি না, ওরে টুনটুনির মা, চুল দুইটা পাইকা গেছে বাতাসে। উবা রে মনা মিয়া, উবা। আমারে বিয়া করাইবায় কইয়া 720 টেকা নিছো। ইয়ে মাইলি নুরা, এগু বেদিশার ঘরো বেদিশা, এগু কই থাকি আইবো? অখন তুমার লুঙ্গি খুললিবো। আইজ তুমারে পাইছি, তুমার কাপড়ে চুপড়ে মুতাইমু। গাছর তলে লুকাও, উবাও ধরমু, আইরাম, উবাও। দেখছি। ও ডাকাইতর ঘরর ডাকাইত রে, তুই তো আমারে মারিলিছলে রে। ও মাই, ফু, আমারে জানে মারিলিছলে রে, ও ডাকাইত রে। মারছি না বা। লা হাওলা ওয়ালা কুওয়াতা ইল্লা বিল্লাহ। ইয়া মাবুদ, কি তুফান গেল রে আমার উপরে দি রে। তুফানর কিতা দেখছো? আমার টেকা দেও, বিয়া করাইবায় কইয়া। তুই মুরগির ফুয়া, আমার জান নিয়া তার টেকা, বিয়ার কেন যার কিতা? না, আমি বিয়া করতাম না, আমার টেকা দিলাও। আমার 720 টেকা দিলাও, আমি বিয়া করতাম না। টেকা বারু ফায়ের গরু টেকা পাইগো। আমার টেকা দেও, আমার টেকা দেও। বেজ্জতি করিস না, আমার টেকা দেও, টেকা টেকা দিমু, চাচা তো টেকা লইয়া বাগিয়া গেছে না। ওই দেখ, চাচার গেছে দেখ। সুচরিতা? জুসনা নি, জুসনা? তোর লাগি চাচায় সুচরিতা আনছে, ওই দেখ। কইন্যার অভাব নাই চাচার গেছে। তুই চাচারে মুতাইলিছলে কাপড়ে চুপড়ে অখন। তোর লাগি চাচায় কত পরিশ্রম করি, ওই দেখ সুচরিতা। একবারে হারর জুড়ার লাখান মিলবো তোর লগে। জুসনা নি? জুসনা। সুন্দর। বেদের মেয়ে জুসনা। তুমি তো চান আর বউ অইলো জুসনা, চান্দর জুসনা, এগু বেদের মেয়ে জুসনা। হাছা নি? অয়। বউ নি বউ? বউ? অইবো নি বিয়া? ঠিক। অইবো না? অইবো। অইবো। ওগু দিলেই মু চাচায় মাতিয়া। দেখি, ললিপপ খাওয়ার টেকা আছে নি? হাছা বিয়া দিবায় নি? তোর কসম। তুমার নু 720 টেকা দিছি বিয়া করাইবা কইয়া। অখন আরো দে, 720 টেকা বিয়া অয়নি। দঙ্গিয়ার ঘরর দঙ্গিয়া। আরো তা দি। তে আরো দিতায় না নি? উঙ্গাইতি নি, তা উঙ্গাইলে তা। দেও, অখন চাচারে 20 টেকা দিলাম। টেকা আরো দিতাম নি? দেও। আরো? খুব সুন্দর। তুমার আব্বার লারবার গিয়া কইও না, তাতালে টেকা দিতো। কইতাম না। কইও না, কইও না। ধরো, লুকায় না, লুকায়। ও তো দেখলি, ও তো। লুকায়। দিলাই, পকেটো দিলাই। দিলা। দিলে অনি না, মিছা মাতছি। আর দিছি, আতা। দিছি। বিয়া অইবো নি? বিয়া? বিয়া অইবো, তোর বাপর অইবো। অইবো নি? বাপর দিয়ে ঘুরি না, আমি তোতাম, আব্বা না, আমি তোতাম। তুই বুড়ি রে, আর বাপে বুড়ি রে। অইবো। অইবো। মা তাত্তি বা? মা তাত্তি? তাত্তি নি মু। তে দাইতে আমি। দাও, দাও, দাও। ইতা করিও না, তাতার লগে কুনুদিন করে তাতা মরি যিমু আজ ইতা করিয়া। দাও, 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 আলাম দাদা, আলাম দাদা। দাদা, বিয়া করলে বলে, বিয়া করলে, বিয়া করতো। মাই গো। জানে মারি দিছিল আমারে। ছবি কয়েকখান থাকায় আল্লাহ ইজ্জত সম্মান বাঁচাইছো, না লেমটা করি লইল না অখন আমার। আমি বিয়া করমু, আমি যে খুশি বিয়া করমু রে, আমি বিয়া করমু। আমারে জানে মারিয়া আরছিল। কি বেটার ঘরর বেটা, বেদিশা এক বেটা, বিয়া করার লাগি আরবার পাগল। বিয়ার কাম অকলেই বুঝি কান যে ফরজ, নমাজ ফরজ বুঝি। বেঙ্গো উজাইন, বেঙ্গো উজাইন, কইয়া ফুটি তাইনও উজাইন। কিতা বা বলা মিয়া? কিতা করদায়? কিতা অইছে? কিতা আর খবর ভাইসাব? হ্যাঁ। ও চান যে এগু, চান মিয়া বেদিশার ঘরো বেদিশা। ইয়া আমার রতুত পানি করি ফালাই দে, তারে আমি এগু কইন্যা দিতাম। ইয়া বেদিশা এগুরে কই থিবা কইন্যা দিতা কও চাই। ওই রে বা, তুমারই কাম ও চান মিয়া, আবুতা বেবুতা লইয়াই তুমি আছো। তুমি আমার খবর জানতায় নি? কিতা? আমার ফুয়া দে বউত দিন পর থাকি লন্ডন থাকি আর। তুমি কইতায় পারো না নি? না। হে আইছে, বিমানর মাঝে আছে এখন বর্তমানে। তুমি এক কাম করো না, আমার ফুয়ার লাগি এগু বালা এগু কইন্যা দেখো। হে ভাইসাব, কুন রোগর কুন ঔষধ, ইখান তো আপনে বুঝিলাইছইন। My name is Mona Mia, ইটা তো আমার কাম। ফুয়া ফুরিন্তর মাঝে গাইট লাগাই দেওয়া তো ইটা আমার কাম। এমন গাইট লাগাই দিমু একবারে কিয়ামতর আগ পর্যন্ত টানাটানি করিও ছুটাইতা পারতা না। কুনু চিন্তা করবা না, আমি কইন্যা কিতা, কইন্যার মা সুদ্ধা বাড়িত লাইন ধরাই ফালাই। ছি, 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 ছি। এ কথা কইস না রে বা, কথা কইস না। আমার কইন্যাগু দরকার রে বা, কইন্যার মার দরকার নাই। অখান কিলা কইন্যা অইতো, অখান আমারে কউক্কা। বালা, বালা, সাই বালা তো অইতো, আমার গেছে ভাইসাব। হ্যাঁ। ইয়া মুটা মুটা আত্তির কাড়ির লাখান কইন্যা আছে। হ্যাঁ। আবার হিয়ালর ছাওর লাখান হুকনা রাখনাও আছে। আবার মিডিয়াম স্বাস্থ্যর অতাও আছে। ইতা আবার কুন জাতর কইন্যা বা? কইন্যাইন্তর অভাব নি, অউ দেখউক্কা আমি ছবি দেখাই দেই। বা, ছবিও লইয়া আটরায় নি। দেখি। অউ যে একটা মেয়ে, খুব ভদ্র, খুব সুন্দর, ইসলামিক পড়ালেখা করছে, কিতা বিসিএস সন্ত্রাস না ক্যাডার পাস। হ্যাঁ, বিসিএস সন্ত্রাস ক্যাডার। অয়। মাই। এরপরে দি অউ দেখো এক কইন্যা। ইগু আরবার মা বাপর এক ফুড়ি। কুরআন তেলাওয়াত, নমাজ, রোজা ইতার লাগি আরবার আমলগার, বড় আমলগার, ফরেজগার, দেখতে উনতে একবারে বেহেস্তর হুর পরি। ওই অগুর দরকার, অগুর দরকার, অগু দেখো, অগু দেখো, অগু দেখো, অগুর দরকার। তে অগু মাতিলাইমু নে আমি। অয়, অয়। ইতা লইয়া আপনে চিন্তা করবা না। হ্যাঁ। লন্ডনি দামান তো, কইন্যা বয়সী পাইবা, লন্ডনি দামান্তর লাগি ভাইসাব। কত ফুরিন্তর বিয়ার বয়স পার অইয়া যারগি, বিয়ার বইতা পারইন না, লন্ডনি আইয়া বিয়া করে না। আর লন্ডনির নাম হুনলে ফুরি কিতা ফুরির মাও পাগল লন্ডনির গেছে বিয়া বই দিতা। আইচ্ছা রে বা রাখ। আরে খাই তো লাম্বা লাম্বা মাতি মাতি গেলা। লাম্বা নায় ভাইসাব, my name is Mona Mia, ফুয়া দেশো আইউক, আত কত লাম্বা বুঝাইলিমু। আইচ্ছা, তুমার আত তো লাম্বা আছে, আমার জানাউ আছে। এক কাম করো, আমার অগু ফুয়াগুর লাগি বালা এগু কইন্যা দেখো, আর যেগু দেখাইছি, আর কইছি অগুতাই তুমি একটা সাব্যস্ত করো। ইনশাআল্লাহ, ইনশাআল্লাহ, বুঝছো নি? ইনশাআল্লাহ, ইনশাআল্লাহ অইবো। কুনু বেজাল পাইতা নায়, অইবো। অখান যাইগি। আইচ্ছা, আইচ্ছা, তে যাও। দেখো, অইবো করে মধুরী, যাইতাম তো খাই। আসলাম, এ রইদর মাঝে আটিয়া যাইতাম, কিলা বা শুনা গাড়ি ঘোড়া যাইতাম, ভাড়া ছাড়াও নাই। ও, আরে ভাড়াও নিতায় নি। আইচ্ছা, নিবায় নে, তুমি এরে হুনো, আমি দলাল মিয়া, আর আমার ফুয়া থাকে লন্ডন, তুমিও ভাড়ার লাগি আটকি যাইবায় নি। আইচ্ছা, দিমু নে তুমারে একটা ব্যবস্থা করিয়া, তুমি আইও সন্ধ্যার পরে আমার বাড়িত। আইবায় নি? আইচ্ছা, তে যাইগি অখন। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ও চাচা, চাচা, আমি রে বা চাচা বেটার বাড়িত রে বা চাচা অতদিন ধরি কাম করি। বেটায় আমারে চউখে দেখে না রে বা, বেটার ফুয়ার লাগি বেটায় বিয়া ঠিক করিলা চাচা, আমি অত বড় অইছি রে বা চাচা। অখন কিতা? আমার লাগি বউ দেখো না রে বা চাচা। দেখো বে, আবি তাই আর বেবু তাই হমান হারামজাদা, তুই বেশরমর বেশরম আমারে কস কিলা, তুই বেদিশা নি? তোর বাপরে কইতাম আমার লগে মিলতো। বুঝছি, বুঝছি রে বা, আমার ধরো টেকা নাই রে বা, এর লাগি তো পড়ে রে বা। টেকায় অঙ্কুর দুনিয়ায় তো হকল কাম অয়, বেবুতার বেবুতা। লন্ডনির তো কথা দিয়া আইলাম কইন্যা। কইন্যা অখন পাইতায় কই? কইন্যা তো তুকানি বড় মুশকিল। মা, ওদি আমার খেলাফ, তার বইন্দে মারতে দিন। ও ভাতিজা। নিয়ে যাও। আসসালামু আলাইকুম। না, গরুটা ঠিক আছে না। ভাতিজা, তুমার বইন যেগু আমার ভাতিজি, এগু কিতা অখনো পড়ালেখাত আছে তো? আছে, পড়ালেখা আছে, পড়ালেখা করে অখন। ও, তে বয়স কিতা 18-18 অইগেছে নি? 18-19 অইবো। তে কাম করি দে চাচায়। ওই যে আমরার জলাল মিয়া না নি? তাইনর তো এক ফুয়া লন্ডন থাকে, হে দেশো আর। ওগুতার লগে মাতিয়া তুমার বইনগুরে দিলেই ধরো। তুমার না ভাই, ইটা অইতো না। তারা অইলে লন্ডনি, আমরা গরিব মানুষ। কয় আকাশ আর পাতাল অইবো নি? গরিব ধনী প্রশ্ন নায়। জলাল মিয়া তো উদার মনর মানুষ। তাইন চাইরা গরিব থাকি এগু ফুরি নিতা। অউ আমি ভাবলাম আস্তা গাঁওর মাঝে তুমার বইনউ বালা, গরিব থাকি এগু নিয়া দিলাইলাম। ইনো সুখে শান্তিতে থাকতে পারবো। বেটা কইছে নি গরিবর মাঝে? গরিবর মাঝে নি তো, অউ আমি ভাবলাম, কই আস্তা গাঁওর মাঝে তো তুমি মানুষ বালা, তুমার বইনগু তো বালা অইবো, কেনে ফুরিরে তো আমি চিনি ব্যক্তিগতভাবে। কইতে তুমার বইনগুতারে দিলেই তো মাতিয়া বেটার ফুয়ার গেছে, সুখে শান্তিতে থাকবো। তে দেখো রে বা, রাজন কইছে গরিবর মাঝে, দেখো মাতিয়া। ওই। শরম রম যেন পাই না রে বা, না, শরম পাইতায় নায়, চাচায় নিজর বললে মাতমু কেনে তুমার, কইও আমরা হকলতা, তুমার বইন আমার ভাতিজি, আমার তো ফালাই দেওয়ার নাই। জি অয়। ও, মাতমু আমি, ইটার লই তুমি টেনশন মেনশন করিও না, বুঝছো নি? আচ্ছা। অই যিবো চাচা, 100% গ্যারান্টি দিলাম। আচ্ছা। তুমার তালই অই যিবা, জলাল, আচ্ছা, ইনশাআল্লাহ। জলাল মিয়া। আচ্ছা, আচ্ছা। তে চাচা অখন যাইগি তো? আচ্ছা, বাজারো যাইতাম আছলাম, তুরা ঔষধ পাতি করা লাগে বা, টেকা টুকা নাই, আছে নি তুরা, তাহলে দেও। না, আমি তো টেকা নাই। এমনে তো বইনটা লন্ডনি গেছে, বিয়া দিলে দিতায় চাচারে। দিলে তো দিমু বা। মানষে লাখ লাখ টেকা দিলে লন্ডনি দিলে দেও। তাহলে দেও, তুরা দেও। দেখো, বারোটা দিয়ে দেখো। না, এগুন রইছে, সিগারেট আনতাম আছলাম। সিগারেট আনবায় না পরে, 100 টেকা। ইয়া, লাগে আমি এবার খালি গেলাম। খালি ও চাউল 1 কেজি বেচিলি বিকালে। না, মুগি লিয়ে যাইম বাজারো। একবার। যাইগি চাচা, অখন মাতরাম। চিন্তা করিও না। আর ওগুতারে খেয়াল নজর করি রাখিও, আমি মাতরাম, বুঝছো নি? দেখো রে বা, আচ্ছা, আচ্ছা। কিতা করবা তুমি জানো, খালি এই টেকা টেকা করো। তোমার টেকা যেতে সব দিলাম। এদিনও দিলাম 200। 100 টেকা বিসমিল্লাহ, তুই লন্ডনির নাম ভাঙ্গিয়া খাইলাইলাম। কলা লন্ডনির কথা কথা কইয়া ওদি আরো খাইলাই 200, 200, কলা যে খাওয়া যায়, তো খাইলাই দিনে। কিতা বা, গরুর লাগি গাছ তুললা না কিতা? হয়, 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 হয়। টেকা কয়টা? দুইটা। দুইটার সময় ব্যস্ত হয়নি? পরাণের বান্ধব রে বান্ধব, বুড়া হইলাম তোর কারণ। পরাণের বান্ধব রে বান্ধব। ও দরিদ্র বেটা। জি চাচা। কাম করতে নি রে বেটা? চাচা, ওটা গেউর তো পরিষ্কার করতাম। করতে নি? ওই। ওই দে বেটা, ওই দে, ওই দে, ওই দে। ওই দে গে, ওই দে, ওই দে, ভাই, তা আপনে লাগি রইছে রে বা, আমার ভাই রে বাবা। ও চাচা, এটা তো সকাল থেকে করতাম, বড় কষ্ট হয়ে যাচ্ছে চাচা। আপনি বলে মানুষের ঘুরা, তখন মানুষের রাখা না। আচ্ছা, ঠিক আছে রে বাবা, তা বালা করি ঝাড়ু দে, বালা করি ঝাড়ু দে। বুঝছস নি? আচ্ছা, চাচা, আচ্ছা। ওই গেউরে লাগছে, আর আমার হুয়া গুয়া আটে বা, বুঝছস নি? জি, আচ্ছা, আচ্ছা। আর আমার হুয়ার তো স্টেশন নাই। জি। ও ভাই, ও ভাই, ও ভাই, ও ভাই, ও ভাই। ও দে, ও দে, ওখান পরিষ্কার কর, ওখান পরিষ্কার কর। ও দে, ও দে, সব দে, উঠে দে, সব দে, উঠে দে। হ্যাঁ? ওর আমার কথা বুঝ, আমার হুয়াটে বাবা স্টেশন নাই, আখতা তরি তো আর, তার লগে তো আমার ভাইয়া বন্ধু বেশি থাকে, বুঝছস নি? ইতারে পায় পরিষ্কার করি দেখ রে বারা, বুঝছস নি? সকাল পরিষ্কার করতাম ইটা। ইটা ফার্মর মুরুগ রে বা, আতা কুনো ডেলা দি ভরি যাইবো, আর আমি শরম পাই যাই। বুঝছস নি? তো সুন্দর করে করতে বাপ। আচ্ছা, আচ্ছা। আর আমি যাইতাম বাজারো, দেখি রে বালা কিছু মাছ মুছ পাইনি, হ্যাঁ? যাই রে এখন বাজারো যাইতাম, দেখি রে কিছু পাইনি। আচ্ছা, যাই। আমি তো আসুন নিয়ে খালি আমারটা দিয়া গেলে। এমনি হয়ে দিতাম। পরাণের বান্ধব রে বান্ধব, বুড়া হইলাম তোর কারণে। যাও। মনাগো তোকে বিয়া করাইবো কইতে, মনাগো তোকে তুকিয়া পাই না। আমার তাই 20 টেকা, 30 টেকা করি, তার তো 20 টেকা নিতে। মনাগো তোকে, আজ পাইলে নন্দী খুলমু আমি, মনাগো তোকে। আমার টেকা নিছে, বিয়া করায় না। আমার বিয়া করাইবো কইছে মনাগো তোকে, লঙ্গি খুলমু। কিতা বে চান মিয়া? কত চিল্লাচিল্লি করছ, কার লঙ্গি খুলি লইতে? মনা ঘটক বা, আমারে কইছে বিয়া করাইবো। ও মনা ঘটকে? ওই, আমার তো তেতা নিছে, তার তো 20 টেকা। কত নিছে? তার তো 20। 720 টেকা নিছে? ও, বিয়া করায় না। ছবি উবি দেখাইছে নি তোর? তাইরটা ছবি দেখাইছে, তাইরটা। কইছে দুধনার লাখান। তে তোর চয়েস অইছে নি? ওই, দুধনার লাখান চয়েস অইছে, বিয়া করায় না কেন? অবশ্য দিব মনে হয়। ভালা আছো নি ভাই? হ্যাঁ, ভালা আছি। তে মনারে দেখলে কইও আমি তুকাইছি। আচ্ছা, যাও। কইমুনে মনারে পাইলে। দেখো, আবলার ঘরে আবলা, অখন এ চকলেট খায়। আর কয় এ বিয়া করলি তো, তারে কুগিয়ে বিয়া বউ দিব। আমি যে কষ্টে বিয়া করছি, আর এ বিয়া করার লাগি পাগল অই গেছে। ও মনা চাচা, মনা চাচা। বাদি জানি বেটা। কই তাই? আমি তো তোরে তুকাইরাম বেটা, তোর আমিও তো তোমারে তুকারাম। তুই কেনে আমারে তুকাইতে? কিওর লাগি তুকারাম বুঝছো না নি? ওই যে চান মিয়া। আবলার আবলা, ও, বেদিশা, এ অখনো চকলেট খায় আর কয় বিয়া করলি তো। তুমি বলে কইছো কইন্যা দিবা তারে। আচ্ছা নি? কইছলাম তো ঠিক আছে, কইন্যা দিমু, পথে ঘাটে পাইলে বেইজ্জত করিলাইতে কিতা অখন এ পাগলর লাখান তোমারে তুকার, পাইলে নি তোমার লঙ্গি খুলি দেবে। কিতা কস, আমার ইজ্জত লইয়া ইতা কিতা মাতস বেটা তুই? এ বেটা, মানষে নেয় না মেলো, গরু নেয় না ফালো, তারে কিগিয়ে কইন্যা দিতো কছাই? অখন হুন আমার কথা। জলাল মিয়া যে, বেটার ফুয়া তো শুয়েব লন্ডন থাকে। ইয়ে আর কয়দিনর ভিতরে দেশো। অখন তাইন আমারে ধরছইন ফটো জাপটিয়া, ভাইসাব। তুমার আত তো অনেক লাম্বা রে বা। তুমি তো যেকুনু অমুকায় যাও, যেকুনু বিয়া শাদি লাগাও, যেটা লাগাও, ইটা কিয়ামতর আগ পর্যন্ত ছুটাছুটি অয় না। তে আমার ফুয়ারে এগু ভদ্র, শিক্ষিত, ইসলামর ভিতরে, মানে নমাজ রোজা পড়ে অলা এগু কইন্যা মিলাইয়া দেও। আমি কইলাম, "আচ্ছা, দিমু, তবে গরিবর মাঝে।" ও আমি ভাবলাম, ইলা একমাত্র ফুড়ি তো আমরা গাঁওর মাঝে তোর বইনগু তুই আছে। আমার ভাতিজি তোর বইনগু তো তুই আছে। কইতে অগুতারে দিলে মিলে মাতিয়া। অখন কিতা কস তুই? তুমি মাতছো নি? বিস্তারিত মাতছো নি আমরা? আমি মাতছি, মাতিলিছি একরকম তাইনর লগে আমি। মাতা বাদে কইছি না, আচ্ছা, অইতে কইও, বুঝিয়া উঠিনা জানাইও। আমি বললাম, "আচ্ছা, জানাইমু নে।" ঠিক আছে, দাদা, মাতছা দেখো তুমি। অয়। ফুয়ার বার লন্ডনি, ফুয়াগুতা খুব বালা। আমিও দেখছি না তারে লন্ডন। মদ গাঞ্জা ইতা খায় না, লন্ডনি ভাবতে পারস তুই, ওটা ইতা নাই। এটা ইংলিশর লগে চলাফিরা, তবে ইতা ইংলিশ চলাফিরা নাই বাংলাদেশো। আচ্ছা, মনে চাচা, তুমি মাতরা মতে মাতো তুমি। আচ্ছা, আমি মাতরাম। অখন তো চাচা তারা বাড়ি হুঙ্কায় যাওয়া লাগে, বুঝছত নি? এর রইদর মাঝে জানে মানে না রে, আটিয়া যাইতাম। গাড়ি যাই গি দে চাচারে, তোরা টেকা পয়সা দে যাই দে, তোর মাতুর তুই মাততাম। বুঝছো, তখন তো আমার লগে বেশি টেকা নাই বা। দিলা যত আছে দিলা, চাচা তো আর তোর লগে দুই নম্বরি করে না, তোরেও তো চাচায় বিয়া করিয়া দিছি। হুর ফরির লাখান এক কইন্যা তোরে আইনা দিছি। এটা ঠিক আছে, তুমি তো বহুত কষ্ট করি দিছো আমারে। দিছি। অখন দে চাচারে, আমার কাছে কুনু দুই নম্বরি নাই। এ যে দামান, অখন আমার কাছে ও টেকা আছে বা, ও টেকা আছে। আসমানর চান। দিলা, এটা বিয়ার সময় দিবে না বলাই বলি, এটা লন্ডনি বিয়া শাদি লাগলে মানুষের লাখ 2 লাখ টাকা বাজেট করিয়া বিয়া। তুমি নেওগি 120 টাকা নেওগি, দূর বেটা। 115 টাকা থাকতো। ধরো, নতুন বিল দিছি, 120 টাকা নেওগি। ওবা দে, ওখান দে, ওখান দে। 15 টাকা থাকতো। ওখান দে। কোনখান? নীলখান দে। ওখান? ওই, তো আমি না দিলা, 15 টাকা দিলা, থাকতো। থাও, বুঝছে। যাই গিয়া, চাচা, যাই গিয়া, যাই গিয়া। তোর বউ দেখাত একদিন আইমুনে, বিয়া বাদে তার আইলাম না। আর হুঁশিয়ারে যাইও, ওই যে আবলু। কিতা বা আবলা না কিতা? এ পাইলে তোমার, ও, চান মিয়া, তোমারে পাইলে লুঙ্গি খুলি লইবো, তুমি খুব হুঁশিয়ারে যাইও। খুলতে পারতো না, চাচা, লেমটি মারি দিমু, যাই। ওকে, চাচা, আসসালামু আলাইকুম। আচ্ছা, ওয়ালাইকুম সালাম, ওয়ালাইকুম সালাম। ফুয়াগুতা বড় বালা রে, ওয়া কইন্যাও পাইছে বড় বালা। ও মাই, ও সোনা মাই, ও সোনা মাই। ওই, ইবায় তো নাই বে। এত অইল বই দে রে বা। বইয়া এখান গুয়া খাইতো মাই, ঘুমাই। এ বেবুতার লগে কিতা মাততাম, এবার শুনা, আস্তা কুনানো লুঙ্গি বঙ্গি খুলিলিবো, এ ইজ্জত সম্মানর কিচ্ছু বুঝে নি। এরে কইন্যা দেওয়ার কথা কইও রে বা, টেকা খাইয়া আরো পাপ করছি। ইয়াল্লা, ইয়া মাবুদ। তাইরে কইলাম গুয়া গেছান ফলিয়া দিতো, তাইও দিছে না ফলিয়া। যেমনে মনে চায় অমনে দিলায়। এ কুমইরুর বাড়িত। চুন দিলাম না, চুন আইলো কইতে কইনো। আক, থু, থু। ফাঁকি কি বিটিচ্ছে না কিতাবে, ওই, ওই, ধুর। ধুর, বইতায় গুনা গাছর তলে ফানটা দিছে নষ্ট করিয়া রে। কিতা খাইতায়, কিতা খাইতায়। সব বিটিয়া সিটিয়া এবার আমারে নারসা নারসা লাগাইছে, ইনো খাওয়া যাইতো নায় বইয়া। ইতো না ফাঁকিয়ার যন্ত্রণা, কুনানো গাছর নিচে আইয়া শান্তি নাই। মাইকো, ও সোনা মাইকো, লা হাওলা ওয়ালা কুওয়াতা ইল্লা বিল্লাহ। লা হাওলা ওয়ালা কুওয়াতা ইল্লা বিল্লাহ। এই কি গুবে? আমার টেকা দিলা। লুঙ্গি খুললে। এ, না, না, আমার ইজ্জত দিয়া টানটানি করিস না। ও ভূত, ও ভূত, আমার ইজ্জত দিয়া। ও লন্ডনির কাছে বিয়া দিলা। আমার জুতনা দিলা। আমি দিরাম, তোর জুতনা পাইছি। তোর জুতনা পাইছি, উবা, উবা, তোর জুতনা পাইছি, সিধার করে সিধা। স্যার, আমারে, আমার ইজ্জত চেনা চেনা করিস না রে, আমি মুরব্বি। এই, আমি গাঁওর মুরব্বি, আমি গাঁওর মুরব্বি। না, আমার দিল। এই, আমি গাঁওর মুরব্বি। তোর আল্লাহর দোহাই, তোর আল্লাহর দোহাই, লুঙ্গি লইয়া টান টান করিস না। লুঙ্গি লইয়া টান টান করিস না। আমার বউ কই? ইজ্জত। আমার বউ লন্ডনে বিয়া দিলে তাই। উন্ডে, বেদিশা করো, বেদিশা উন্ডে। তোর লাগি কইন্যা আমি পাইছি, উবা। আমি লন্ডনি তুললিমু। আমার লাগি আমি কইলাম। আমার তার তো বিত্তে তোর লাগি আমি পাইছি রে। আমার তার তো বিত্তে ও সোনা মাই। আমার তার তো বিত্তে দিল। আমি বিয়া করতাম না। টেকা নিবে নে বেটা, আমি বিয়া করতাম না। আমি বিয়া করতাম না। ও দেখ, জুসনা পাইছি আমি। তোর জুসনা আমি দেখাইলে। না, আমি দুধটা উঠতা নাই, আমি বিয়া করতাম না। আগে এগুর জুসনা আছিল না, এগুর নাম আছিল উসনা। অখন জুসনা। দুধ নাই তো নি। হয়। অখন জুসনা। হাতানি। ও দেখ। মাত কথা শেষ, খালি তোরে লইয়া ও গো, দুধ নানি। এ অইবো, অইবো। অখন যাইতাম কি, অখন তলো, অখন তলো, তলো। তোমার লাগে না, ঠিক আছে, তলো, অখন বিয়া করিলিতাম। অখন কইলি। অখন কইলি, রেডি, তোমার লাগে বিয়া বইতো অখন। আরো 20 টেকা দিমু নে, অখন কইলিতাম। আগে অখন লইয়া। দিরাম লইয়া। না, অখন লইতে, অখন লইতে বেনি। দেইমু। 20 টেকা দে। আরো 20 টেকা। 20 টেকা দে। আগে লইয়া দিবা। তাত্তি কিতা করতো? ও তাত্তি, ও তোমার তাত্তি ধরো। দে, তাত্তি দে। ওই, ওই, তোমার তাত্তি। তাত্তি দে। তাত্তি। 20 টেকা দানি। নিমু 20 টেকা, নিমু দে, 20 টেকা দে। দে। টেকা। বিয়া কথা দে। বিয়া করবায়, তুমি করবায়, তোমার বাপে করবো। আমরা তলো অখন দেই। অখন কোথায় যাইতা? তুই অখন কইতা না। লেডি ইয়া বলা দেই, মুখে লইয়া। যাইতায় নি অন্য কোন। তে কানো দলো, আমার লগে ইতা করলায়। কানো দলো, কানো দলো, বউ, বউ, উঠো, বউ, উঠো। অখন যাও। বিয়া তোর গেলে লেডি অইয়া যাও। লেডি অইতাম নি? যাও। চলো তো মাতাম নি। তো আমার এইবার লেডি অইবার লিপস্টিক দিয়ে এইবার যাও। চুলো কলপ। আর মার্কেট থাকি টেকা লই এইবার মিত্তি নেওয়া লাগবো। আতো টেকা লাগবো নি? মিত্তি নি তাই না নি? অনু দিলাম 20 টেকা। 20 টেকা মিত্তি অইবো নি? তে তার তো তললে তৈতে। পাত তো লইয়া যাও। তার যাইতাম নি? তে তাও। দাও। দাও। ও, বিয়া করতাম। দাও। বিয়া করতাম। বিয়া করা। বিয়া করা, উড়ার ঘরো করা, উড়া। আমারে অখন আখেরি বিয়া করা, ইয়ার ছিলে আমার, ইয়ার ছিলে আমারে। লুঙ্গি খান নিলে গিয়া আমি বাড়িত গেলাম নি বেটিলা। ইয়া মাবুদ, ইজ্জতর মালিক তুমি। তুমি ইজ্জতর মালিক। কেউ দেখলো উঠলো নাকি? না। আল্লাহ ইজ্জত বাঁচাইছইন। ইয়া মাবুদ, ইয়া গজব, ইয়া গজব, ইয়া হাবিবি গের গের। আব্বা, আব্বা। হ্যাঁ, কিতা রে ও? আব্বা, আমি একটু বাইরে যাইমু, বাইরে একটু দেখতাম, এলাকাটা একটু দেখতাম। দেখতায় নি রে পুত? একটু দেখতাম, হ্যাঁ, দেখতাম। ও গরমর মাঝে যাইতায় নি রে পুত? ইতা প্রবলেম অইতো না, ইতা সমস্যা না, আমি পারমু। এ কিতা কও এটা? পারমু, পারমু, পারমু আব্বা। এ মদরিস, মদরিস। জি চাচা। ও ভাই, আছাই। আইরাম। ও আইছে একটা আমার লাগি ফেরা। এ ছাতি খান লইয়া আইছ। আস্তা দিন কাম করতে করতে জীবনটা শেষ, অখন বেটার ফুয়ারে লইয়া বুলে আবার গাঁও চক্কর দেও। শালার জীবনটাই বেদনা। আব্বা, মদরিস কিতা করবা? না রে, তুমি একলা চিন্তা নাই গাও, আকা গুলি আইতো বেটা। এ মদরিস, এ মদরিস। কই গেল? এ মদরিস, ভাই, আছাই। কই বেটা মদরিস? কিতা চাচা? কই আছলে বেটা? ও নাইন পরিষ্কার করাত আছলাম। হ্যাঁ? মাইন্ড পরিষ্কার কর। ও তো একটা কাম কর, আমার ফুয়া আইছে রে বা। ও আমার ফুয়া গুতারে একটু গাঁওখান চক্কর করে দেওয়াইয়া দেখিস, বুঝছো নি? আচ্ছা, সমস্যা নাই। ও জমিনো টুবা দেন, ওদের ধান চুন করতি, ওদের ফিশারি, ওখানো দেখাইস আমার ফুয়ারে, বুঝছো নি? আচ্ছা, আচ্ছা, আচ্ছা। তে কেউর বাড়ি তুলি যাইস না আমার ফুয়ারে লইয়া। না, বাড়ি যাইমু নি, আমরা জাগা তো সব দেখাই দিমু পারি নিয়া। ওই, ওই, তোরা আবার খাইছো তো মাইনষর বাড়ি বাড়ি যাওয়া, বুঝছো নি? তে এখন আমি যাইরাম কি আমার ফুয়ারে লইয়া, যাও রে ফুত। আচ্ছা। তুমি মদরিছর লগে থাকিও, হ্যাঁ? আজানর টাইম অই গেছে রে বা, আমি নমাজ পড়তাম, বুঝছো নি? আচ্ছা, যাও রে ফুত, যাও, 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 যাও। ওই যে ভাই, ওই যে যা আছে সব জাগা, সব কিছু তা আপনারা, ইটা সব আপনার দাদার খালি জাগা সব এগুলা। ওয়াও। এই সব। মানে মাছ কিতা বড় বড় মাছ আছে নি কেন? বিশাল বড় বড় মাছ আছে। বড় মাছ আছে? বিশাল বড় বড় মাছ আছে। ওয়াও। ও যে বাড়ি, ই বাড়িটা কার? এ বাড়ি অইছে ভাই তাইর আলী। ও বাড়ির সীম ধরিয়া যা জাগা আছে সব অইছে আপনারার ইতা। আপনার দাদার খালি জাগা ইতা। এই বুঝছি। মনাই মিয়া যে কইছিল, ও মদরিছ লগে, তে তো মনে কয় ওগু জলাল মিয়া লন্ডনী ফুয়া দামান ওগু মনে কয়। ওহো, আচ্ছা দেখি। বাতি জানি বা। কিতা বা ডরাই গেছি বা? ইনো বুলকা বুলকি কিতা করো তুমি? না, ও তারা কিতা করে মদরিছ লগে, লন্ডনী। ওগু সুয়েব। কেনি? আচ্ছা। জলাল মিয়ার ফুয়া লন্ডন থাকি আইছে, তুমার বইনর লাগি যে মাতরাম ওগু দামান। ও। আমি এমনে মাত কথা ফাইনাল করি লইছি। হুনো না ভাই, আকাশের পাতালে হইতো না, আমরা গরিব মানুষ। আর তারা লন্ডনী। তার বাপ অইলো মহৎ মনর মানুষ। তার বাপে গরিবর মাঝে কইন্যা তুকার। ও আমি নিজে নিজে পছন্দ করি রাখছি যে তুমার বইন, তুমার লগে তো এর আগে একদিন মাতলাম। জি, জি, মাতছিলা। অখন আমি বেটারে তারিখ উরিখ দিলাইছি, শুক্রবারে আমি তুমারে লইয়া যাইমু গিয়া, বুঝছো নি? তারা বাড়িত নি? অয়। তারা বাড়িত যাইমু গিয়া, অখন যদি শুক্রবারে যদি আমি তারা বাড়িত যাই কিনা, তুমি যাইও কি তারা বাড়ি, বুঝছো নি? না, আমি যাইতাম না, আপনি আমি নাও আইতাম পারি, আমার তো কাম কাজ থাকতে পারে। শরম উরম নি ভাই? না, শরম পাইতা না, তার বাপে আমারে গ্যারান্টি দিছইন। গরিব থাকি ফুরি নিবা, গরিবর মাঝে চায় নি, গরিবর মাঝে তারা চায় নি। অয়, গরিবর মাঝে চায়। দেখ করে বাবা, বেইজ্জত করাইও না। না, বেইজ্জত নায়। অখন এক কাম করো। কিলা কইতাম, চাচার পকেটো টেকা টুকা নাই, আছে নি? থুড়া টেকা টুকা থাকলে দেও আমারে। অখন দেখি তো, আমার কাছে তো টেকা টুকা নাই বা। টেকা টুকা তো নাই বা, ইতা বললাম বাজারো ধরো, নো। দিমুনে পরে। দেখ করে বাবা, পরে দিবা, শুক্রবারে মিস অইতো না তারিখ। আচ্ছা। ওকে। যাই গি আমি। ওকে, আমি যাইতাম বাজারো। এটা বুঝি হেরা না নি? হেরা, হেরা, এসব হেরা। চলো, তাই কিন্তু নয়, কিতা করা যায়। দামান বালা, ইতা লইয়া কুনু টেনশন নাই। চাচা যেহেতু আছে, তুমার টেনশনর কুনু কারণই নাই। বিয়া 100%। 100% বিয়া গ্যারান্টি দিয়া দিমু। বাবারা মদরিস। ও তো চাচা, কিতা কররায়? বালা নি? তুমার ভাতিজা আইছইন না কিতা? ভাতিজা আইছে। ও, বালা তে কই যাইরায় তোমরা? ও তানরে লইয়া যাইরাম একটু বাজার দিয়া। দেখাই না তুমি বাজার দিয়া তানরে। তে যাও, আসর তোরা ফুত বালা। জি, আলহামদুলিল্লাহ। আচ্ছা, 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 তে যাও। আচ্ছা, তে যাইতে, বাই, বাই, কই? হুনো, ও দামান, ও দামান, একবারে আমার মাত কথা ফাইনাল। শুক্রবারে আমি ফাইনাল দিলাইছি তার বাপর লগে, ইয়া তুমারে লইয়া বুঝতাম। তারিখ পড়ি দিত। অখন যদি শুক্রবারে যদি আমি না আইতাম পারি, তুমি এক চক্কর আইও, বুঝছো নি? বা আইলে আমারে অনো পাইবায়। বুঝছো নি? ঠিক আছে, চাচা। বিয়ার গ্যারান্টি 100%। দামান আমার চয়েস অইছে। দামান আমার চয়েস অইছে। অখন তো টেকা নাই, দিমুনে তুমারে গিয়া। বাড়িত দিমুনে। যাই হোক। তো চলো। এ কিতা বা, জুম্মার নমাজ কোন সময় শেষ অইলো মনে আছে? কইলা যাইবা শুক্রবারে যাইতাম আজকু লন্ডনি বাড়ি, তখন বেটা দিয়া আয়ও না, ধুর। কিতা করতাম, না একলা যাইতাম গিয়া। না, আমিও যাইমু গিয়া, অনো তানরে পাইতে পারি। আমিও যাইমু গিয়া, অনো তানরে পাইতে পারি। যাইমু গিয়া। আব্বা, এবার ভাবছি, দেশ থাকি যাওয়ার পরে আপনারে নিতাম গিয়া নয়, ইনো একলা থাকিয়া কিতা করতা, ইনো ভালা লাগে নি আপনার? না রে বাবা, আমার দেশর মাটি, দেশর মাটি, ইটা সোনার মাটি রে বাবা। আমি অনেই রে বাবা, বহুত আরামে আছি রে পুত। বহুত আরামে আছি, আমি নাই রে বাবা, আমি ঠিক আছে, ইনো গেলে তো আমরার লগে সবরে একখানো থাকলা, দেখলা, বুঝলা, আমরা একখানো থাকলাম সবরে। অখন যেন ইনোর মাঝে একলা একলা কিরকম লাগে না? না রে পুত, অউ যে কইছো তুমি লন্ডনর কথা, ও কইছো দিনই, আমার মাথা অই গেছে। আমার পুতে আমারে কইছে, আমারে লন্ডন নিতো, যেমন আমার অই গেছে রে পুত। হুনো, অউ যে আইলায় তুমি করোনার মাঝে, কত কষ্ট অইছে, হ্যাঁ? আমি আরো হকলতারে আয়োজন করিয়া রাখছি, বুঝছো নি? আচ্ছা, দেখি তো রে বাবা, তোমার একটা কিছু করতাম পারি নি। আমরা ইনো সবে টেনশন করছি রে বাবা। এই করোনার মাঝে যে অবস্থা, লকডাউনে তো ঘর থাকি তো বারাইতে পারছি না, খুব টেনশন করছি আপনার লাগি। আমিও দোয়া করছি রে বা, নমাজ পড়িয়া রে বা, আল্লাহর কাছে দোয়া করছি যাতে সহি সালামতে আমার বাবু দেশো আয়। আর যেই করোনা, করোনার মাঝে আল্লাহ, আমরার বাংলাদেশ আল্লাহর রহমতে বহুত ভালা আছে, বহুত রহমত আছে আল্লাহ দিছে। এই রহমত করোনা থাকি আমরা মুক্তি আছি, আল্লাহ আমরারে রাখছইন করোনা। হকল সময় দোয়া করি। আসসালামু আলাইকুম চাচা। ওয়ালাইকুম সালাম। আচ্ছা, কিতা? মোনা চাচা আইছইন? মোনা? জি ভাই। মোনা কিওর লাগি ভাই তুই? কইলা আজকে অনো তো ও আমার বইনর বিয়ার মাতরা অইতো। তোমার বইনর বিয়ার মাত? জি। কার লগে? ও আপনার ছেলে ভাই নাকি? ইটা কিতা কও বা? আমি তো ই কিচ্ছু জানি না। আধার টেকা টুকা আনছে না? আমার লাগি বিয়ার মাত? জি। আচ্ছা রে বাবা, আচ্ছা বও তুমি, বুঝি তো আমি, বও। না, না, ইটা কিতা? আচ্ছা, বুঝছি রে বাবা, বও। হ্যাঁ, কিতা? বাড়িতে কইয়া আইছইন যে আজকে শুক্রবার, জুম্মা বাদে তোমার বইনর বিয়ার আলাপ ঠিক অইতো। মনাই নি? জি, আপনার ছেলের লগে, লন্ডন আইছইন, সব ভাইর লগে। ইটা কিতা বাবা? আমি তো এই ধরনের কোনো মাতই পাচ্ছি না তার লগে। ইটা কিতা লাগাইছে? তার লগে এরে আরো কয়েকদিন আগে তার লগে আমার দেখা অইলো। এর পরে আর কোনো খবরই নাই তার আমার। আসসালামু আলাইকুম চাচা। ওয়ালাইকুম সালাম, কিতা বা? চাচা, মোনা চাচা আইছইন নি? এ বেটায়ও মোনা চাচারে তুকায়, তুমিও মোনা চাচারে তুকাও। তো মোনা চাচায় আমারে বুয়াইতে বুয়াইতে আমি তান বাড়ি তুকাইয়া আইছি, কুনুখানো পাই না। তাইন কইছিলা আপনার অনো আওয়ার লাগি। তাইন আমার বইনর লাগি মাতছিলা, কইলা আপনার ছেলের লগে লন্ডন থাকি আইলে মাত কথা ঠিক করিলি, জনতা কইলা আমি যাইতাম তান বাড়িত, তান অন্তাই তুকাই উকাই অনো আইছি। তানরে পাই না, ও কইছে আমারে তাই দিছে আজকে। আমি ও শিট! নো, ইটা কিতা? আচ্ছা, অবুঝ। আমি ইটা বুঝছি না। আচ্ছা, ইটা আমার লইয়া ইটা কিতা চলে? অবুঝ। আব্বা। তুমি শান্তি রাখো, শান্তি রাখো। না, না, তুমি শান্তি রাখো। এই যে বিষয়টা মোনা, হোয়াই মোনা? অবুঝ, তুমি মাথা গরম করিও না, তুমি মাথা গরম করিও না, আমি দেখরাম। নো, নো, আমি ইটা পছন্দ করি না। নো। ও শিট। দেখলায় নি বা? দেখছো নি? তুমরা রে বা, ইয়া রে বা, এমন এক মাত মাতলায় রে বা, আমার ফুয়ার সামনে, আমি তো আমরা তো কইছে বা, তাইন কইছইন আমরারে, হ্যাঁ। আজকে জুম্মা বাদে ইয়া বিয়ার তাড়াতাড়ি করতো, মাত কথা ফাইনাল অইতো। তাইন টেকা টুকা আনছইন 2 দিন আগে আমার কাছ থাকি, ওটা কইয়া আইছইন। কেটায় মনাইও তা মনা ভাই। আচ্ছা, দেখি তুমরা তো বসাই, বসাইবা তুমি, আমরা বুঝছি না, রাগ করি না। বুঝছি না আমি। দাদা, বুঝছি না। তুমরা কথাটা আমি বুঝলাম না কিচ্ছু। বুঝছো নি? ইটা কিতা আরম্ভ অইছে? আমার এবার ফুয়ার মাথা টেনশন করিলিছে, তুমরা এখন এমন এক মাত জুড়লায়, অখন আমার ফুয়ার মাথা গরম করিয়া গেছে গিয়া। অখন তুমি কও আমার বাড়িত আইতে বুলে দামান দেখতো। চাচা, আমরা বুঝছি না ভাই, আমরা বুঝছি না। আচ্ছা রে বা, দেখছো নি? তুমরা আখতা ধরি আইয়া মাতিয়া এখান ধরা জুড়া লাগাইছো, অখন আমার ফুয়ার মাথা গরম অই গেছে, মাথা। আমরা দেখছি। ও দেখলায় নি কিতা গরম অইছে? হয়, হয়। আচ্ছা, তুমরা বও। এ বদরে! জি, চাচা। ও ভাই, আছাই? জি, চাচা। দেখছত নি? কিতা পেতালটা লাগাইয়া দইয়া গেছে মশা, এই মনাই। এ বেটা এক কথা কয় আইয়া, এ বেটা কয় অখন আরক কথা আইয়া। তুই এক কাম কর, জিনো মনারে পাইবে, ওগুরে অখান থাকি দূরে লইয়া আয়। যা, আর কুনু কাম নাই, যা কি? যা। আমার কথা বলা রে, বাবা। চাচা, আপনে মনে হয় জানইন না। আমি মনা চাচার একদিন রাস্তা মুখে যারাম। মনা চাচা আমারে একটা উবা করাইছে। উবা করানোর পরে আমারও মনা চাচার লগে দরকার। তে আমিও ডাকিয়া উবা করাইছি। উবা করানোর পরে আমারে যে কুনু মাতে এসে দি তাইন আমারে কইন, "তোমার তো বইন আছে, তে লন্ডনি লাগি পাইছি আমি লন্ডনি দামান।" আচ্ছা, আচ্ছা। তে এরপরে আপনার নাম কইছে। কওয়ার পরে কইন, "তে আপনে ছেলে বলে আইবা লন্ডন থাকি।" তার পরে আমার লগে তাইন বাক্কা মাতছইন, মাতার পরে দি কইছইন, "শুক্রবারে আমি আইতাম, মানে আমারে লইয়া আইবা বার থাকি।" তারপরে তাইন গাড়ি ভাড়া, এই ভাড়া, সেই ভাড়া, ওটা কইয়া টেকা, বাক্কা টেকা নিছইন। নিয়া এরপরে দি এদিন আমারে কইছইন, "তে এক কাম করো, সব ঠিক অই গেছে বা, তে এক কাম করো, আমরা আজকে যাইমুগি।" তে যাইমুগি কইয়া তাইন মিষ্টির টেকা উকা আমার গেছে নিছইন, কইছইন, "মিষ্টি উষ্টি লইয়া আজকে যাইমুগি, তে তুমি রেডি থাকো।" তে আমিও রেডি উডি অইয়া বার চাইতে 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 তাইন আর খুঁজ নাই। না কারণ, মানে, না পাওয়ায় তানরে এসে যে আমি কইতে মনে হয়, তাইন মনে হয় আপনার অনো মনে হয় আইছইন। ও আমি এসে অপেক্ষা করতে করতে আমি অনো আইছি আপনার অনো। তা আপনে আবার ভুল বুঝইন না যেন আমারে। আচ্ছা, দেখলায় নি বুয়ার কারবারটা মনার? আমি তার লগে কুনু কথা নাই, বার্তা নাই, 5-6 দিন আগে তার লগে এক মাত অইছে। ও মাতর উপরেই শেষ। ও কলে আস্তা গাঁও ছানি ফালাই দে। ছানিয়া আমারে বিতিকিচ্ছা করিয়া আমার ফুয়ারেও আমার উপরে গরম করিয়া থুইয়া গেছে গিয়া। আমি কইছি, এগু নামাজি ফুরি ফুরি এগু শান্তশিষ্ট ফ্যামিলি থাকি এগু আনিয়া দিয়া আমার ফুয়াগুতারে। আমারে চাচা কইছে, আপনে কইছইন, গরিবর মাঝে এগু কইন্যা দেওয়া লাগে। আমি বললাম, "তারা তো লন্ডনি, আমরা গরিব মানুষ অইবো নি? শরম পাইমু নি রে না, শরম পাইতে নায়।" চাচা কইছইন। ও কথা তো আমারেও কইছইন। বইনর লাগি মাত অইতো। দেখরায়নি তার কারবারটা। বুঝছেন? এ তো লাগি গেছে তার ধান্দাত, তার ফিকির করার। এন গেছ থাকি লয়, হেন গেছ থাকি লইয়া মনে অয় তার দেবা ব্যবসা ফানতে পাঠাইছে। জি, চাচা, ওটাই করে আমি। আমার টেকা দিলা। আমার টেকা দিলা, আমি বিয়া করতাম না। এই, এই, বা, কিতা অইছে? আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম, মনা মিয়া, আইছো নি? আমার বিয়া করাইতো করে টেকা নিতে আমার। তার তো 20 টেকা, তার তো 40 টেকা। না, আমার টেকা দিলা, আমি বিয়া করতাম না। আমি বিয়া করতাম না। আচ্ছা রে বা, এই, রাখ, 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 রাখ। কিতা অইছে, কিতা অইছে তোর, কিতা অইছে? আমার তো বিয়া করাইয়া তো দিয়ে। হ্যাঁ। তার তো 40 টেকা নিছে, তো বিয়া করাইবো দুধ না রে। তুই বিয়া বউ দেয় না। রাখ রে ভাই, এই তোর 740 টেকা আমি দিমু নে, যা, তুই অখন, তুই অখন যাগি, তুই অখন যাগি, যা, আমি আর মাথা গরম। আমার টেকা দিলে তো আমি লন্ডন তুললিমু। তুই অখন যাগি রে বা, অখন যাগি তুই। তুমি দিবায় নি? ও দিমু নে আমি, তুই যাগি অখন। যা, যা, আমার অখন মাথা গরম, মাথা গরম। দেখছো নি চাচা? বেদিশা, আবলায়, আবলায়, অখনো ললিপপ, ললিপপ খায়। বেদিশা ভাই, খাইলাম রে ভাই, খুব বেবুতা মাছ। তুমি না কইলা, খাইলাম দে। আইতা আমার। এখন মনা মিয়া হোস্টেলে টেকা খাইলিছে। তোমার বাসি তো আমি না আইলাম। কিতা বা মনা মিয়া? কইনা দুগু আমি পাইছি, তারা দুইজনরে কইছিলাম আইতো। হ্যাঁ। আইতো, ওই যে তুমি ওই যে আজকে মাথা ধুইতো। মনা মিয়া, তোর লেন্টর লেস্কার বাদ দে, লেন্টর লেস্কার বাদ দে। এরা আইছিল কিতার লাগি? এরা কিতার লাগি আইছিল, হ্যাঁ? আর তুই ওবারি আর হবারি আর ওবারি আর হবারি, আস্তা গাঁও তুকাই তুকাইয়া তুই অমনে আর অমনে আমার ফুয়ার লাগি কইনা দেখত। আর আমার ফুয়া আমার উপরে রাগ করিয়া যায় গিয়া বাড়ি থাকি বারইয়া। তারার লগে আমার কুনু কথা আছিল নি? কইছি আজকে যে কইনা দেখা দেখি অইবো, আইলাম। কোয়ানো? দামান দেখা দেখি অইবো। ওয়া মনা চাচা, তুমি আমারে কইলা মিষ্টি উষ্টি লইয়া আমি রেডি থাকতাম। আমি বার চাইতে চাইতে এসে দিব না আইছো। দামান, তুমিও না আইছো। দামান দেখাত আইলে মিষ্টি লাগে না, তারা কইছে আমি আইতো, অখন যেখানো ভালা লাগে। আমারে ওই যে মাথা ফাইনাল অইতো। তুই আমার ঘরো কিতা লাগাইছো জানো? তুই আমার ঘরো কিতা আগুন লাগাইছো তুই বেটা? তবা তবা মারত কিতা বেটা? এ বেটা আইয়া কয় এক কথা, এ বেটা কয় আইয়া আরক কথা। কয় মিষ্টি মাষ্টি লইয়া বুলে আমার বাড়িত আইতো দামান দেখাত। আমি কিচ্ছুই জানি না। ইটা কোন ধরনের তোর কিচ্ছা কাহিনী আরম্ভ করিস তুই? আমার ফুয়া জাল মিটাই আমার ঘুরে গেছে গিয়া। আমার ফুয়া আইছে আইজ কত বছর বাদে লন্ডন থাকিয়া। আর তুই আস্তা গাঁও ছাড়ি না। না, আমি কইনা দেখছিলাম, দুগুরে আমার ভালা লাগছিল, দিওগুর বইনরে। হ্যাঁ। ও আমিও ফাটাইলাম কইতে, তারা মাতিলে, মাতিলে। তেলাই যেমনে মনে চায় নি, তুইও নাই, কেউই নাই, যেমনে মনে চায় এমনি আইয়া টুপি গেল, আমার ফুয়া আইছে লন্ডন থাকি। আমার ফুয়া লন্ডন থাকি আইছে বেটা, লন্ডন থাকিয়া। ও করোনার মাঝে 1.5 লাখ টেকা টিকেট করিয়া আইছে আমার ফুয়া। ঠিক আছে। 1.5 লাখ টেকা খরচ করিয়া। ইটা কিতা তুই অমনে আর অমনে পাই গেছস কিতা? তুই আস্তা গাঁও চক্কর মারি গেছস গিয়া। খানারি ভাই মারমু থাপড়া আর মুখ যদি বাড়িব তোমার কথাবার্তা। বেদিশার বেদিশা। আমি তো ভালার লাগি করছিলাম। ও ভালা অইছে। আমার বিয়ার কথা কইছিলাম, বেটায় কয় আমার মুরব্বি লইয়া। ইটা ঠিক না রে বা চাচা, মনা চাচা। ইটা তুমি ঠিক করছো না। তোমার লাগি আজকে এই দেশর অবস্থা। ইটা ঠিক নায়। তোমরার মতো মানুষর কারণে সমাজর মানুষ এলা বিভ্রান্ত করে। বুঝছো নি? হ্যাঁ? টেকা 500, 1000 লাগি, 1500 তো বড় নায়। ইজ্জত সম্মানর ব্যাপার। ভাইসাব, আমারে আল্লাহর ওয়াস্তে এবারকুর মতো মাফ করি দিলাউকা। আমি বুঝছি না, আমি তো তুকাইছিলাম কইনা, কিন্তু পাইছি না ভাইসাব। তুকাইছো? না, ভাইসাব, ভাইসাব, আমি তো আমারে মাফ করি দিলেন। হুন, হুন, তোরে তো মাফ করা যাইবো, হুন আমার কথা বুঝ। ও যে এক বেচারা আমার বাড়িত আইলো, ও যে এক বেচারা আমার বাড়িত আইলো, তুই তো আস্তা গাঁওই ছানি ফালাই দিছস। জি। আরো তুই মনে করছস তুই আমার ফুয়া লন্ডন থাকি আইছে, আর তুই ঘটক দিয়া তুই আমার ফুয়ারে বিয়া করাইমু। তুই আমার বাড়ি গাল্লাবাই দিয়া আইবে না। জি, জি। তোরে আইজ থাকি নিষেধ করি দিলাম, ও আমার বাউন্ডারি ভিতরে তোরে যেন আমি দেখি না। দিয়া গেলে খুব অসুবিধা অইবো, কই দিলাম ও। জি, আচ্ছা। হ্যাঁ, মধুরী, তুই তার ভাই ফলো রাখি। যা, ভাগ, ভাগ। জি, আচ্ছা। তোর লাখান ঘটক দিয়া আমার ফুয়া বিয়া করাইতাম নায়। হ্যাঁ। ভাইসাব, মাফ করি দিলাও ভাইসাব এবারর মতো। আর করতাম না, ও কানো ধরছে তো বা। আচ্ছা, কস নি? আল্লাহ আইজ জানিয়া কইলাম সাক্ষী রেখে। এই, তুই তো আমরার গাঁওরই বে। তোরে দুই আনতে লুটি আমি আবার দেখা লাগে, তুই আমার একবার দেখা লাগে। আর তুই গাঁও থাকি আমার লগে কথা। জি। হ্যাঁ? কিতা বা, কিতা কও তুমরা? জি, চাচা। দেখো চাচা, আপনি দেখুন, বেটা আমরা গাঁওর বার, বেটা আমরার লগে কথা করে। টেকা তো 500, কথা বড় কথা নায় বা। ওই যে একটা শরম না নি? আচ্ছা, যা, মাফ করি দিলাম। যা, ও ভাই, যা, হরো গিয়া, যা, ওধারে যা, ওধারে যা, ওধারে যা। দেখি, দেখি, কিতা করা যায়। ওবা, কিতা করতায়? পেটর দায়ে গরিব মানুষ, এমনে থাকি এমনে আর এমনে থাকি এমনে করে। জি। আর এও তো গাঁওর নায়, বুঝছো নি? আর কিতা করতায়? ছাড়ি দেও তারে, মাফ করি দিলাও, কিতা করতায়? আর তুই ইতা করি তুলিস না রে বা, বুঝছস নি? জি, ও হলোই আমরার গাঁও। জি ভাই, জি ভাই। আর তুমরা দুজনই আমার গাঁওর ভাতিজা, মায়ার মানুষ। আর মিষ্টি টিষ্টি খাও তুমরা। আর দেখি, তুমরার বাড়িত আমি একবার চক্কর লইমু, দুয়ো বাড়িত, আর আমার ফুয়ারে আমি বুঝাইরাম। যেখানো পছন্দ অইবো, অনোই আলহামদুলিল্লাহ। আচ্ছা, আচ্ছা। আচ্ছা। আলহামদুলিল্লাহ। দোয়া করিও। আচ্ছা। বুঝলি? যা, যা, মিষ্টি লইয়া, মিষ্টি লইয়া, যা। যা বে, যা, মিষ্টি লইয়া আয়।